މި އަސްލު އުމުރުން މިހާ ހިސާބަށް އައިރު، ޕީއެޗްޑީއަކަށް އައިރު މި ތަފާތު އެކްސްޕީރިއެންސްއެއް އަސްލު. ފުރަތަމަ އެޑިއުކޭޝަން މިނިސްޓްރީގެ މި ތަފާސް ހިސާބު ބެލެހެއްޓުމުގަ އިންވޯލްވުމަށްފަހު، ބެޗެލާސް ކިޔަވަން އެ ޗާންސް ލިބިގެން، އެއަށްފަހު އައިސް ފިޝަރީޒް މިނިސްޓްރީ ޖޮއިން ކުރުން އެއީ ކަންނޭ މި މަސްވެރިކަމުގެ ދާއިރާއިން އިންޓްރެސްޓް އެހާ ބޮޑަށް އުފެދިގެން އައި މައިގަނޑު ސަބަބަކީ. ދެން މިނިސްޓްރީގެ ވެސް ތަފާސް ހިސާބު ނެގުމުގެ ދާއިރާގަ އުޅުނީ އައިސް. ދެން އެއަށްފަހު މި ރައީސް ނަޝީދު ވެރިކަމުގަ ފިޝަރީޒް މެނޭޖްމަންޓް ކިޔާ ބޮޑު ޑިވިޝަނެއް އުފެއްދި. ދެން އެ ޑިވިޝަންގެ ދަށުން ތަފާސް ހިސާބު ސެކްޝަން ވެސް އިނީ. ދެން އެ ޑިވިޝަން އުފެއްދުމަށް ފަހު އަނެއް އެތަން އެ ޑިވިޝަން ހަވާލުކުރީ އަހަރެން ސިނާނާ ހަވާލުކުރީމަ އެ ހިސާބުން ފެށިގެން އަސްލު މި ފިޝަރީޒް މެނޭޖްމަންޓް ނޫނިޔާ މަސްވެރިކަން ބެލެހެއްޓުން މި ބައި މި އައީ. ދެން އޭރު ކަން ދިމާކުރި ގޮތުން އީޔޫއަށް އެކްސްޕޯޓް ކުރެވެނީ މަސްވެރިކަން ބެލެހެއްޓޭ ކަމުގެ ސެޓްފިކެޓެއް ކޮންމެ ޝިޕްމަންޓަކާއެކު ދޫކުރެވިގެން 2010ގަ، 2011ން ފެށިގެން. ދެން އެ ހުރިހާ ކަމެއް ވަރަށް ކޮއިންސިޑެންޓްކޮށް ދިމާވި. އަނެއް ދިވެހިރާއްޖެ މަޖުބޫރުވި މަސްވެރިކަން ބެލެހެއްޓުން ތަފާތު ވިސްނުމަކުން ގެންދަން. ކުރިން ވެއްޖެ ކަމަށް ވަންޏާ މަސްވެރިކަން މި އަންނަނީ ބަލަހައްޓަމުން ނޫނިޔާ ތަފާސް ހިސާބު ނެގުން ހަވާލުކޮށްފަ މި ހުންނަނީ ރަށު އޮފީހަށް. އެހެންވީމަ ރަށު އޮފީހުން މީހަކު މި އަތިރިއަށް ލަފާ ގަޑީގަ މި ދޯނި ކައިރިއަށް ގޮސް ތަފާސް ހިސާބު ނެގުން. ދެން އަސްލު މަސްވެރިކަމަށް ވައްޓަފާޅި ވެސް އޭރު ބަދަލުވެއްޖެ. ގިނަ ދޯނި އަނބުރާ ރަށަކަށް ވެސް ނާދޭ. މިސާލަކަށް ދެކުނުގެ މަސްވެރިކަން ކުރާ، މިސާލަކަށް އައްޑޫގެ މަސްވެރިކަން ކުރާ ދޯންޏެއް އެނބުރި ރަށަށް އަންނާނެ ހަފްތާއެއްކޮށްފަ ނޫނީ އަދި ހަފްތާ ފަހުން އެނބުރި އަންނާނެ. އެހެންވީމަ އަނެއްހެން ރަށު އޮފީހުން މަސްވެރިކަމުގެ ތަފާސް ހިސާބު ނެގުން އޭރު ޕޮއިންޓްލެސް ކަމަކަށް ވެފަ އޮތީ ވެސް. އެހެންވީމަ މަސްވެރިކަމުގެ މުޅި މެނޭޖްމަންޓް އެއްކޮށް ބަދަލުވެގެން އައީ އެ ދުވަސްވަރު. ދެން އެ ކޮންމެ މި މަސްވެރިކަމުން ނަގާ މި މަސް ދޯނި ފަހަރުން މަސް ބާނާ މިންވަރު އެ ރެކޯޑް ކުރުން ހަވާލު ކުރެވިގެން ދިޔައީ މި އެ ދޯންޏަކާ ހަވާލު ކުރެވިގެން ދިޔައީ. ދެން އެ ހިސާބުން ފެށިގެން މި މަސްވެރިކަމުގެ ތަފާސް ހިސާބު ނެގުން ވެސް މުޅިން ތަފާތު ނިޒާމަކަށް ބަދަލުވެ. ދެން ސިނާން ވެސް ދިޔައީ މި މާސްޓަރސް ހަދަން ދިޔައީ ވެސް ފިޝަރީޒް މެނޭޖްމަންޓް ދާއިރާއިން. ދެން އެހެންވީމަ އެ ދަސްވި އެއްޗެއް ވެސް ކުޑަކޮށް އިމްޕްލިމެންޓްކޮށް އެ ދާއިރާގަ އިމްޕްލިމެންޓް ކުރެވިގެން ދިޔައީ. ދެން އެއަށްފަހު މި ޕީއެޗްޑީ އޮޕޮޗުނިޓީ ލިބުނީ ހަގީގަތުގަ މި އިންޓަރނޭޝަނަލް ޕޯލް އެންޑް ލައިން ފައުންޑޭޝަނުން ހުޅުވާލި ދެ ޕީއެޗްޑީ ސްކޮލަޝިޕަށް ހުޅުވާލި. ދެން އެ ދެ ސްކޮލަޝިޕުން އެއް ސްކޮލަޝިޕެއްގަ ސިނާން ދިޔައީ. ދެން އަނެއް ކުއްޖާ މިހާރު ވީ ފްރާންސްގަ އަދިވެސް ޕީއެޗްޑީ ހަދަމުން ދަނީ. މިހާރު މެދުތެރޭ އައިސް ނިމޭނެ އޭނަ ވެސް. ނޫނޭ، އޭނަ ކިޔަވަނީ މި އެން ކަނދުފައްޗާ މި އެން ކަނދުފަތި ކައިރީގަ މަސް މޫވް ކުރާ ގޮތާ މިކަމާ ބެހޭ ގޮތުން އޭނަ ހަދަނީ. ދެން ސިނާންގެ ޕީއެޗްޑީ މި ހާއްސަ ކުރެވިގެން މިދިޔައީ މިހާރު އިންޑިއަން އޯޝަން ޓޫނާ ކޮމިޝަންގަ މި ދިވެހިރާއްޖޭން ބާނާ 90%، 95%އަށް ވުރެ ގިނަ މަހަކީ ކަނޑުމަހު، ކަޅުބިލަމަހާ ކަންނެއްޔާ މި ލައްޓި ރާގޮނޑި މި ކަހަލަ މަސް މި ބާނަނީ. ދެން މި މަހަކީ ހަމައެކަނި ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ ސަރަހައްދުގަ ހުންނަ މަހެއް ވެސް ނޫން. މި ސީޝަލް ސަރަހައްދުގަ ވިހައިގެން ނޫނިޔާ ހިސާބުން ވިހައިގެން އިންޑޮނޭޝިއާ ދަތުރުކޮށް އަނެއްކާވެސް އިންޑޮނޭޝިއާ އެނބުރި ސީޝަލްސްއަށް ދަތުރުކުރާއިރު ދިވެހިރާއްޖޭން މި މަސް ހިފަނީ ނޫނިޔާ މަސް ބާނަމުން މި އަންނަނީ. އެހެންވީމަ މި މަސް މެނޭޖްކޮށް ނޫނިޔާ ބެލެހެއްޓުމުގަ ހަމައެކަނި ދިވެހިރާއްޖެއަކު ރޯލެއް ނުކުޅޭ. ހަމަ އެ ބާނާ އިންޑިއާ ކަނޑުގަ މި ހިމެނޭ 30 ޤައުމާ އަދި އިންޑިއާ ކަނޑުގަ ހިމެނޭ 22 ޤައުމު. ދެން އަދި އޭގެ އިތުރަށް މި އިންޑިއާ ކަނޑުގަ މަސްވެރިކަން ކުރާ އެހެން މިސާލަކަށް ޔޫރަޕިއަން ޔޫނިއަންއާ ޗައިނާ، ޖަޕާން އެ ހުރިހާ ޤައުމެއް ވެގެން މި މަސްވެރިކަން ބަލަހައްޓަނީ. ދެން އެ އޯގަނައިޒޭޝަންގަ މިހާރު ކުރިއަށް ގާތްގަނޑަކަށް 10 އަހަރު ވެއްޖެ ކުރިއަށް ދާތާ މަޝްވަރާތައް. ކޮންމެ ގައުމަކަށް ވެސް ބޭނޭނެ އެންމެ ގިނަ މިންވަރަކީ ކޮބާކަން. މިސާލަކަށް އެ ކަނޑަ ނާޅާކަމަށް ވަންޏާ މި ފެސިލިޓީސް ހުރި ނޫނިޔާ ފައިސާ ހުރި ގައުމަކުން ހަމަ ދޯނި ފަހަރު ބަނދެގެން މަސްވެރިކަން އެކަށް އަނެއްހެން ބުނަންޏާ ހުސްކޮށްލަންވީ. އެހެންވެ އޭގެ ބަދަލުގަ ކޮންމެ ގައުމަކަށް ވެސް މިސާލަކަށް ދިވެހިރާއްޖެ ބޭނޭނެ މިހާ ވަރޭ ބުނީމަ ދިވެހިރާއްޖެ އެނގޭނެތާ އެ މެނޭޖްކޮށް އެ ލެވެލްގަ ބަލަހައްޓަން. އެއީ އަސްލު ބޭނުންވާ ގޮތަކީ. އެހެންނަމަވެސް އެ މަޝްވަރާތައް ކުރިއަށްދާތާ 10 އަހަރު ވީއިރު ވެސް އެއްވެސް ވަރަކަށް އޭގެ ކުރިއެރުމެއް ނާންނާތީވެ މި ސިނާންގެ ޕީއެޗްޑީ ބޮޑަށް މި ބެލީ ކިހިނެއްތޯ މި ކުދި ގައުމުތަކާ އަދި ވަކިން ހާއްސަކޮށް ތަރައްގީވަމުން އަންނަ ގައުމުތަކަށް ފައިދާވާ ކަހަލަ ގޮތަކަށް މީތި މެނޭޖް ކުރެ މި ކޮންމެ ގައުމަކަށް ވެސް ބައި އެޅޭނީ ކިހިނެއްތޯ. އެއީ މައިގަނޑު ފޯކަސްއަކަށް ވެގެން ދިޔައީ. ކޮންމެ ވައްތަރެއް ވަކިން މިސާލަކަށް ކަންނެލި ވެސް ވަކިން، ކަޅުބިލަމަސް ވެސް ވަކިން. އެއީ މި މިސާލަކަށް ކަޅުބިލަމަސް ހިފަނީ ވަކި ފްލީޓްތަކެއް ނޫނިއްޔާ ވަކި ގޮތަކަށް ހުންނަ މި ދޯނި ފަހަރުތަކުގަ މިސާލަކަށް ކަޅުބިލަމަސް މި ބާނަނީ ޔޫރަޕްގެ ޕަރސޭނަސް ނޫނިއްޔާ ދާޅާ ބޯޓް ފަހަރާ ދިވެހިރާއްޖޭގެ ޕޯލް ލައިން މި ބާނަނީ. ދޮށީގެ މަސްވެރިކަމު މި ބާނަނީ. ދެން ދޮށީގެ މަސްވެރިކަމުގެ ކުދި ރީނދޫރާ ކަންނެލި ބޭނޭ މި މިސާލަކަށް ވަކިން ހާއްސަކޮށް އެންކަދުފަތި ކައިރިން ވަރަށް ތަންކޮޅެއް ގިނައިން ބޭނޭ. އެހެންނަމަވެސް މާކަނޑުގަ ވެއްޖިއްޔާ ތަންކޮޅެއް މަދު. ދެން އަދި ވަކިން ކަންނެލިވެސް ވަކިން، ލޯބޮޑު ކަންނެލިވެސް ވަކިން. އެ މަޝްވަރާތައް ކުރިއަށްދާތާ 10 އަހަރު ވެއްޖެ ދެން. އަދި އަނެއްހެން މާބޮޑު ކުރިއެރުމެއް ނުލިބޭ އަސްލު. ޕީއެޗްޑީން ސޮލިއުޝަންސްތަކެއް ދެއްކި. މިހާރު ފުރަތަމަ ކަމަކަށް މިސާލު ސިނާންވެސް އަނެއްހެން އިންޑިއަން އޯޝަން ޓޫނާ ކޮމިޝަންގަ މި އުފެދުނީއްސުރެ ނެގޯސިއޭޝަންތަކުގަ ދިވެހިރާއްޖޭގެ ފަރާތުން ތަމްސީލް ކުރަމުން ދިޔަ. ދެން ތަމްސީލް ކުރަމުން ދިޔައިރު ވެސް އަސްލު ނޭނގޭ ވަރަށް ގިނަ ކަންތައް އެނގިގެން އަސްލު ހިނގައްޖެ ޕީއެޗްޑީ ވެސް. ދެން އަދި ޕީއެޗްޑީގެ ތީސިސް ޕަބްލިޝް ކުރަމުން ކޮންމެ ޗެޕްޓަރެއް ވަކިން ޕަބްލިޝް ކުރަމުން ގެންދިޔަ. އެހެން ޕަބްލިޝް ކުރަމުން ދިޔައިރު ހަމައެކަނި ދިވެހިރާއްޖެ އެކަންޏެއް ނޫން، އެހެން ގައުމުތަކު ވެސް އެބަ އެނގޭ ވަރަށް ގިނަ ކަންތައްތައް އަސްލު އަނެއްހެން ނެގޯސިއޭޝަން ޓޭބަލްއަކަށް ނޫން މޭޒު ދޮށަށް ދާއިރުގަ ކޮބާކަން ކޮންމެ ގައުމަކުން ޕްރޮޓެކްޓް ކުރަން ބޭނުންވާ އިންޓްރެސްޓްތަކަކީ. އެ ނޭނގި ހަގީގަތުގަ ނެގޯސިއޭޝަންއަކަށް ނުވެސް ދެވޭނެ. އެހެންވީމަ ދިވެހިރާއްޖެ ވެސް ހަގީގަތުގަ އޭގެން ވަރަށް ބޮޑު ފައިދާއެއް ކުރޭ. ކޮބާކަން މިސާލަކަށް ސީޝެލްސުން ބޭނުންވަނީ ކޮން ގައުމެއްގެ މަސްލަހަތު ހިމާޔަތް ކުރަން ކަން އެ ވަރަށް ރަނގަޅަށް ދޭހަވެގެންދޭ. ދެން ދެވަނަ، އެއީ ފުރަތަމަ ކުރި ދިރާސާއަކީ. ދެން ދެވަނަ ކުރި ދިރާސާއަކީ ކޮބާތޯ މިހާރު ހުރި ދުނިޔޭގެ ކަނޑުތަކުގެ ގާނޫނާ ދެން އެ ގާނޫނުތައް ގަވާއިދުތަކުން ކުދި ގައުމުތަކާ، ކުދި ޖަޒީރާ ގައުމުތަކާ އަދި ތަރައްގީވަމުން އަންނަ ގައުމުތަކަށް ހުރި ފައިދާތަކަކީ ކޮބާތޯކަން، މިސާލަކަށް މި ކަހަލަ ނެގޯސިއޭޝަންތަކުގަ ބޭނުންކުރެވޭނީ ކޮން ކަހަލަ ކަންތައްތަކެއްތޯ. އެ ދެވަނަ ދެނެގަތީ. ދެން އޭގެ ސަބަބުން ހަގީގަތުގަ ދިވެހިރާއްޖެ ވެސް މިސާލަކަށް ނެގޯސިއޭޝަންތަކަށް ދާއިރު މިއޭ ހުރި އަހަރުމެންނަށް ގާނޫނުތަކުން މި ދީފަ ހުރި ޕްރޮޓެކްޓްކޮށްފަ ހުރި އިންޓްރެސްޓްތަކެއް. އަހަރުމެންގެ ސަލާމަތަށްޓަކާ އެބަހުއްޓޭ ބައިވަރު ކަންތައްތަކެއް ކޮށްފަ. އެކަމު އެ ކަންތައްތައް ތަންފީޒު ކުރެވޭނެ މި ދޮރެއް މިހެން ހުރިހާ ދުވަސް އެއްވެސް ބަޔަކު ނޫޅޭ އެކަން ކުރާކަށް. އެހެންވީމަ ދެވަނަ ދިރާސާއަކަށް ވީ އެކަހަލަ މި އެގޮތަށް ހުރި މާއްދާތައް ތަންފީޒު ކުރެވޭނެ ގޮތެއް ހޯދުން. މިސާލަކަށް ހިނގާ ބަލަމާ ދިވެހިރާއްޖޭގަ މަސްވެރިކަމަށް ގާނޫނެއް ހެދި. އެކަމު ގާނޫނު އޮތަސް ތަންފީޒު ކުރާނެ ގަވާއިދުތަކެއް ނޫނިއްޔާ ތަންފީޒު ކުރާނެ ފްރޭމްވޯކެއް ނެތިއްޔާ، ހުރިހާވެސް އެ އަނެއްހެން ބުނަންޏާ ގާނޫނުގެ ދަށުގަ އޮތީ. އެކަމު ނޫނީ ތަބާވިޔަސް، ތަބާ ނުވިޔަސް އެޅޭނެ ފިޔަވަޅެއް ވެސް ނޯންނާނެތާ. އެހެންވީމަ އަސްލު ތަރައްގީވެފަ ހުރި ގައުމުތަކުން އެކަހަލަ ފްރޭމްވޯކެއް ހަދާކަށް ވެސް ބޭނުމެއް ނުވޭ. އެ އެމީހުންނަށް އަންނާނެ ވަރަށް ބޮޑެތި ލޮސްތަކެއްތާ. އެހެންވީމަ އެ ލޮސްތަކުން އަންނާނެތީވެ އެމީހުން އެއްވެސް ވަރަކަށް އެ ކަހަލަ ފްރޭމްވޯކެއް ވެސް ތަންފީޒު ކުރާކަށެއް ބޭނުމެއް ނުވޭ. އެހެންވީމަ ދެވަނަ ދިރާސާއަކަށް ވީ އެގޮތަށް މި ތަންފީޒު ކުރެވޭނެ ފްރޭމްވޯކެއް ޑިވެލޮޕްކޮށް، އެ ދެން އޭތި ޓެސްޓް ކުރި. ޓެސްޓް ކުރިއިރުވެސް އޭގެން އެބަ އެނގޭ އެކަހަލަ ފްރޭމްވޯކެއް އޮތްޖިއްޔާ ކުދި ޖަޒީރާ ގައުމުތަކަށް ވަރަށް ބޮޑެތި މިސާލަކަށް ފައިދާތަކެއް ވާނެ. މިސާލަކަށް ކަންނެލި މިހާރު އިންޑިއާ ކަނޑުގަ ކަންނެލި މިއޮތީ ރަތް ދަރަޖާގެ މަތީ. އަނެއްހެން ބާނާ މިންވަރު މާ ގިނަ، މި އުފެދޭ މިންވަރަށްވުރެ ގިނަ. އެހެންވީމަ މި ކޮންމެ ގައުމަކުވެސް މިހާރު ބާނާ މިންވަރު މަދުކުރަމުން މި އަންނަނީ. އެހެންވީމަ ބާނާ މިންވަރު މަދުކުރާއިރުގަ ކުދި ޖަޒީރާ ގައުމުތަކުން މިސާލަކަށް ދުނިޔޭ ކަނޑުތަކުގެ ގާނޫނުގަ އެބަ ބުނޭ ކުދި ޖަޒީރާ ގައުމުތަކަށް ވީހާވެސް މި ގެއްލުން ނުވާނެ ގޮތަށޭ އެކަހަލަ ފިޔަވަޅުތައް އަޅަން ޖެހޭނެ. އެކަމް އަޅާނެ ގޮތެއް ނެތް ފްރޭމްވޯކް. އެހެންވީމަ އެ އަޅާނެ ގޮތްތަކެއް އަނެއްހެން މި ސިނާން މި ޕްރޮޕޯޒް ކުރި. ދެން އެގޮތަށް އަޅާފި ނާޅާ މިހާރު އެގޮތުން ވެއްޖެ ކަމަށް ސީޝެލްސްގެ އިކޮނޮމީއަށް އެބަ ލިބޭ ގާތްގަނޑަކަށް އެމީހުންގެ އިކޮނޮމީގެ 20% ވަރު ގެއްލުން ލިބޭ މިހާރު ވެސް އެ ފިޔަވަޅުތައް އަޅާފިޔާ. އެކަމު ޔޫރަޕް ކަހަލަ ގައުމަކަށް އަންނަނީ 0.015% ގެއްލުން އަންނަނީ. އެހެންވީމަ އަނެއްހެން އަޅާވެސް ނުކިޔޭތާ. އެހެންވީމަ އެކަހަލަ ފްރޭމްވޯކެއް އޮތްޖެ ކަމަށް ވަންޏާ ސީޝެލްސްއަށް އަންނަ ގެއްލުން ވީހާވެސް ބޮޑަށް ކުޑަވެގެން ދާނެ. އެއީ ދެވަނަ ދިރާސާއަކީ. ދެން ތިންވަނަ ކުރީ މިހާރު އެލޮކޭޝަން މި ނެގޯސިއޭޝަންތައް ކުރިއަށް ދިޔައިރުގަ ކޮބާކަން މި ކޮންމެ ގައުމަކުން މިސާލަކަށް ޕްރޮޓެކްޓް ކުރާއިރު އިންޓްރެސްޓްތަކުގެ އިތުރަށް މި ކޮބާކަން އަނެއްހެން މިސާލަކަށް އެލޮކޭޝަން ފްރޭމްވޯކަކަށް އެއްބަސް ވިޔަސް އޭތި އިމްޕްލިމެންޓް ކުރުމުގަ ތަންފީޒު ކުރުމުގަ ހުންނާނެ އުނދަގޫތަކަކީ ކޮބާކަން ދޯ؟ އެ ބައި ތިންވަނައަށް ހެދި ދިރާސާއެކޭ. މިސާލަކަށް އަނެއް މި ފިޔަވަޅު އަޅާއިރުގަ މި ދާޖަހައިގެން އަޅާ މަސްވެރިކަމަށް އެމީހުންނަށް އަންނަ ގެއްލުން ކުޑަތާ ދޯ؟ އެހެންވީމަ އެމީހުންނަށް މިސާލަކަށް ތަންކޮޅެއް އަދި ގިނައިން މި ދަށްކުރަން ޖެހުނު ކަމުގަ ވިޔަސް އެމީހުންނަށް ޓޯޓަލް އަންނަ ގެއްލުން ކުޑަވާ ކަމަށް ވަންޏާ، އަންނަ ސީޝެލްސް މިސާލަކަށް 20%، ދެ ގައުމުވެސް އެއްވަރަކަށް މިސާލަކަށް ކުޑަކުރަން ނިމި. ސީޝެލްސްއަށް 20%، އީޔޫއަށް މިސާލަކަށް 20%. އެހެންނަމަވެސް އީޔޫއަށް އަންނަ ގެއްލުން ވަރަށް ކުޑަ 20% ދަށްކޮށްގެން ވެސް. އެހެންވީމަ ސީޝެލްސްއަށް މިސާލަކަށް 10%އަށް ދަށްކޮށްފަ މީހުން 30%އަށް ދަށްކުރިޔަސް މީހުންނަށް އަންނާނެ، އީޔޫއަށް އަންނާނެ ގެއްލުން އަދި ކުޑަވާނެތާ. އެހެންވީމަ އެކަހަލަ ބެލެންސް ކުރެވޭނެ ފްރޭމްވަރކެއް ހެދި. މިހާރު މިސާލަކަށް ރީނދޫ ހުރަހާ ކަންނެލީގެ މެކްސިމަމް ސަސްޓެއިނަބަލް ޔީލްޑް އެ ދެން ބަދަލުވަމުން އަންނާނެ އަނެއްހެން ކްލައިމެޓަށް އަންނަ ބަދަލުތަކާއެކު. އެންމެ ފަހުން ހެދި ދިރާސާގަ މި އިންޑިއަން އޯޝަން ޓޫނާ ކޮމިޝަނުން 470,000 ޓަނު. ދެން ބާނަމުން އަންނަނީ ގާތްގަނޑަކަށް 510,000 ޓަނު. އިތުރަށް އެބަ ބާނާ ގާތްގަނޑަކަށް 40,000 ޓަނު އިތުރަށް އެބަ ބާނާ. އެހެންވީމަ މަދުކުރަން ޖެހޭނެތާ. ކޮންމެސް ބަޔަކު މަދުކޮށްގެންތާ އެވަރަށް ދެވޭނީ ދޯ. އޭގެ ސިގްނަލްތައް ފެނޭ. މިސާލަކަށް މަސް ކުދިވުމާ، ބޭނޭ މަހުގެ ސައިޒް ކުދިވުމާ. ދެން މިސާލަކަށް ދިވެހިރާއްޖެއަކީ ވަރަށް ސެލެކްޓިވް މަސްވެރިކަން. މިސާލަކަށް ސެލެކްޓިވް ގޮތޭ މި ބުނަނީ ވަކިން ފަހަރަކު އެއްޗެއް ބާނަން. އެހެންވީމަ އަހަރުންނަށް އޭތި އެނގުން ލަސްވާނެ އެހެން އެހެން ގައުމުތަކަށްވުރެ. މިސާލަކަށް ޔޫރަޕް ކަހަލަ ދާއަޅާ ބޯޓު ފަހަރުތަކުގެ އެނގުން ވަރަށް ފަސޭހައިން ފެންނާނެ. އެއީ ބޮޑު ދާ ޖަހައިގެން ބޮޑު ސްކޫލަކުން ބާނާތީ، ބޮޑު ސްކޫލެއް އެއްފަހަރާ ބާނާތީ. އެމީހުންނަށް އަންނަ އެނގުން މާ ބޮޑުވާނެ. މިސާލަކަށް އެމީހުންނަށް، އެމީހުން މި ބާނަނީ އަހަރުން މި ބުނާހެން މި އެން ކަނދުފަތި. އަހަރުން މި ބާނަނީ މިސާލަކަށް ކަނދުފަތި ކައިރި. އެމީހުން މި ބުނަނީ ކޮންމެ އުޅަނދަކުން އެބަ ދޫކުރޭ 300އެއްހާ ކަނދުފަތި ކޮންމެ އުޅަނދަކުން. އެހެންވީމަ އެމީހުން ކަނދުފަތި ކައިރިން ބާނާއިރު ވަރަށް ކުދި ކަންނެލިތާ ބޭނެނީ. އެހެންވީމަ އެއީވެސް ހަގީގަތުގަ ވަރަށް ބޮޑު މައްސަލައަކަށް ވެފަ އޮތީ މިހާރުވެސް. މަސްވެރިކަން ކުރާ ގޮތް، ދެން އެ ދިވެހިރާއްޖޭން ވަކާލާތު ކުރާ ދެ ކަމެއް މި އޮވޭ. ދިވެހިރާއްޖޭން ވަކާލާތު ކުރާ އެއްކަމަކީ މި ބުނީ ބޮޑު ދާ އަޅައިގެން މަސްވެރިކަން ކުރާ އުޅަނދު ފަހަރުގެ އެ މިންވަރު ދަށްކުރުމާ، ދެން މި ދޫކުރާ މި ކަނދުފަތީގެ ލެވެލް ދަށްކުރުން. އެއީ މިސާލަކަށް ކަނދުފަތި ކައިރިން ބާނާކަމަށް ވަންޏާ ކުދި ރީނދޫ ހުރަހާ ކަންނެލި ބޭނޭތީވެ. އެހެންވީމަ އެ ލެވެލް މަދުކޮށްފިއްޔާ ކުދި ކަންނެލި ބޮޑުވުމުގެ ފުރުސަތު އޮންނާނެތާ. އެހެންވީމަ އެއީ ދިވެހިރާއްޖޭން ބޮޑަށް ވަކާލާތު ކުރާ ކަމަކީ. ދެން ދިވެހިރާއްޖެ ހަގީގަތުގަ ވަރަށް ބޮޑު ރޯލެއް އޮވޭ، ރޯލެއް އަދާވެސް ކުރޭ. މި ދިވެހިރާއްޖެއާ ސީޝެލްސްއާ މި އޮންނަނީ އާންމު ގޮތެއްގަ މި މުޅި އިންޑޮނޭޝިއާ މި އިންޑިއާ ކަނޑުގަ މަސްވެރިކަން ކުރާ ގައުމަކަށް މި އޮންނަނީ. އަނެއް ކަނޑުމަހުގެ މަސްވެރިކަން ކުރާ. އެހެންވީމަ ދިވެހިރާއްޖެ ވަރަށް ބޮޑު ރޯލެއް ކުރޭ އެހެން ގައުމުތައް ވެސް ބައިވެރިކޮށްގެން މި އެހެން އެންމެން ވެސް އެއްބަސް ކުރުވައިގެން މިކަން ކުރެވޭތޯ. އެއީ އެންމެން 30 ގައުމުގެ އެއްބަސްވުމެއް ނެތި އެއްވެސް ކަމެއް ފާހެއް ނުވޭ. އެހެންވީމަ 30 ގައުމުން އެއްބަސް ކުރުވުން ވަރަށް ބޮޑު ރޯލެއް ދިވެހިރާއްޖެ މިހާރުވެސް ކުޅެމުން އަންނަނީ. ހަގީގަތުގަ މިހާރު ސިނާންގެ ޕީއެޗްޑީގެ މައިގަނޑު އެއްޗަކަށްވީ ކޮބައިކަން މިސާލަކަށް މިގޮތަށް އަންނަ މި ބޭނޭ މަހުގެ މިންވަރު ކަނޑައެޅުމުގަ ދިމާވާ ގޮންޖެހުންތަކަކީ ކޮބައިކަން އަހަރުންނަށް ފަސޭހައިން އަވަހަށް އެލޮކޭޝަން ފްރޭމްވަރކަށް ދެވުން. އެހެންވީމަ ދިވެހިރާއްޖެ މިސާލަކަށް މި ރައީސް ނަޝީދު ވެރިކަމުގަ އަދި ރައީސް ޔާމީން ވެރިކަމުގަ ވެސް މިހާރުގެ މި ދައުރުގަ ވެސް ވަރަށް ބޮޑު ރޯލެއް، ބޮޑު އިސްކަމެއް ދޭ ވީހާވެސް އަވަހަކަށް މި ކޮންމެ ބައި ގައުމަކަށް ވެސް ބޭނޭ މިންވަރު ކަނޑައެޅުން. އެއީ އެހެން ވާންޖެހޭ ސަބަބަކީ ސްޓޮކް އަވަހަށް އަނެއްހެން މި ދެމެހެއްޓެނިވި ގޮތެއްގަ ބެލެހެއްޓެން އަންނަނީ ކޮންމެ ގައުމަކަށް ވެސް އެ އަދަދު ކަނޑައެޅިގެން. އެއީ އެ ނެގޯސިއޭޝަން އަވަސްކުރަން ކޮންމެ ސަރުކާރުން ވެސް ވަރަށް ބޮޑު އިސްކަމެއް ދިން. އެހެންވީމަ އެ އިސްކަމެއް ދޭތީވެ މި މިސާލަކަށް މި ކަހަލަ މި ދިރާސާ މި އެނގިގެން މިދަނީ މިއޭ ހުރި ގޮންޖެހުންތައް. އެހެންވީމަ އެ ގޮންޖެހުންތައް އެނގިގެން މިސާލަކަށް ނެގޯސިއޭޝަން ޓޭބަލްއަކަށް މޭޒު ދޮށަށް ދާއިރު އެ ގޮންޖެހުންތަކަކީ ކޮބައިކަން އެނގޭ ކަމަށް ވަންޏާ އަވަހަށް މި އެ ސޮލިއުޝަނަށް އާދެވުމުގެ ފުރުސަތު ބޮޑުވެގެން ދާނެ. އެއީ ދެން މައިގަނޑު ގޮތެއްގަ. ދިވެހިރާއްޖޭ ހަގީގަތު އެންމެ ބޮޑު ގޮންޖެހުމަކަށް މިވީހާތަނަށް ވެސް އައިސް ސޮލިއުޝަނަކަށް ނުހޯދި އޮތް ސަބަބަކީ، ސޮލިއުޝަނެއް ނުހޯދި އޮތް ކަމަކީ، ދިވެހިރާއްޖެ ބައިވަރު މަސް އެބަ ބާނާ، ގާތްގަނޑަކަށް 110,000 ޓަނުގެ ކަޅުބިލަ މަސް އެބަ ބާނާ އަހަރެއްގެ މައްޗަށް. އެ 110,000 ޓަނު ނޫނިޔާ އެ ބާނާ ހުރިހާ މަހެއް ތައިލަންޑަށް ގޮއްސަ، ތައިލަންޑުގަ ޕްރޮސެސް ކޮށްގެން މި އެކްސްޕޯޓް ކުރީމަ އޭގެ ފައިދާ ހަގީގަތުގަ މި ލިބެނީ ދިވެހިރާއްޖޭގަ. މިސާލަކަށް 1700 ޑޮލަރަށް ހުންނަ ޓަނެއް ޕްރޮސެސް ކޮށްގެން ދަޅުގަ ބަންދުކޮށްގެން އޭގެ 40% ޔީލްޑް މި ލިބެނީ. އޭތި އެބަ ދަޅުގަ ބަންދުކޮށްގެން ދިޔާމަ އެބަ ލިބޭ ދަޅަކަށް 1 ޑޮލަރާ ބައި ނޫނިޔާ. އެހެންވީމަ އެ ފައިދާ ނެގެން އޮތް ބަޔަކު އެބަ ނަގާ. އެހެންނަމަވެސް ދިވެހިރާއްޖެއަކުންނެއް ނޫން އޭގެ މައިގަނޑު ފައިދާ ނަގަނީ. އެހެންވީމަ މި ދެން މިހާރު އެބަ ވަރަށް ބޮޑު އިސްކަމެއް ދޭ އެބަ މި މިސާލަކަށް ދިވެހިރާއްޖޭގެ ކޯލްޑް ސްޓޯރޭޖް ގާއިމްކޮށް މަހުގެ އަގު ދަށްވަންދެން ނޫނިޔާ، މަހުގެ އަގު މަތިވަންދެން ހިފަހައްޓައިގެން ތިބުން. އެއީ ދެން ވަރަށް ބޮޑު، ސްޓްރެޓެޖިކަލީ އަސްލު ވަރަށް ބޮޑު ޕޮޒިޓިވް. އެއީ ދިވެހިރާއްޖޭގެ އެވަރަށް ކޭން ކުރެވޭ ނޫނިޔާ ދަޅުގަ ބަންދު ކުރެވޭނެ މިވަރު ކެޕޭސިޓީ ނެތީމަ. އެހެންވީމަ ކެޕޭސިޓީ އުފެދެންދެން އެއީ ވަރަށް މޮޅު ސްޓްރެޓެޖީއެއް. އެހެންވީމަ ކެޕޭސިޓީ އުފެދުނީމަ ދިވެހިރާއްޖެއަކުންނެއް ނުޖެހޭ ހަގީގަތުގަ ބުނާކަމަށް ވަންޏާ ތައިލަންޑަށް ގޮސްގެން މިހާރު ޔޫކޭގެ ހުންނަ ނޫނިޔާ މި ދިވެހިރާއްޖެ މައިގަނޑު ގޮތެއްގަ އެކްސްޕޯޓް މި ކުރަނީ އީޔޫ ގައުމުތަކަށް. އީޔޫ ގައުމުތަކުގަ ހުންނާނީ produced in Thailand, sourced from Maldives. އެހެންވީމަ އެ ސޯސް އެ ފައިދާ މި ނަގަނީ އެހެން ބަޔަކު އަސްލު. އެހެންވީމަ އެއީ އެންމެ ބޮޑު ގޮންޖެހުމަކީ. މަހުގެ މި އަގާ ވެސް މިއޮތީ ގުޅިފަ މިއޮންނަނީ އެ ކަންތައް. މިހާރު ގާތްގަނޑަކަށް މިއަހަރުގެ ފެށުނުއިރުގަ ހުރީ ޓަނެއް 1100 ޑޮލަރަށް. އެހެންވީމަ 1100 ޑޮލަރަށް ހުންނައިރު 19 ރުފިޔާ ނޫނީ 16 ރުފިޔާއަށް ގަނެގެން ކުންފުންޏަކަށް ހަގީގަތުގަ ކުރިއެރުމެއް ނުއެއް ލިބޭ ދޯ. އެހެންވީމަ ބޭރުގެ ބާޒާރުގަ މަހުގެ އަގު ހުންނަ މިންވަރަށް، އެ މިންވަރު އެބަ އެނގި އެ އަގަށް މަހުގެ އަގު ފްލޯޓް ވެސް ވާންޖެހޭ. މި ހުރިހާ ދުވަހު އަނެއް ބުނާކަމަށް ވަންޏާ ސަރުކާރުން ކޮންޓްރޯލް ކޮށްގެން މިފްކޯއަށް ލާރި ލަމުން ދިޔަ. އެ ޓެކްސް ޕޭޔަރސްގެ ލާރި ހަގީގަތުގަ. އެހެންވެ އޭގެ ބަދަލުގަ މި މަހުގެ އަގު ފްލޯޓް ކުރެވި ކުންފުންޏަށް ގެއްލުން ނުވާނެ މިންވަރަކަށް މަސް ގަނެ. އެގޮތަށް މި ބިޒްނަސް މޮޑެލްއަކުން ކުރިއަށް ގެންދެވޭ ކަމަށް ވަންޏާ ދިވެހިރާއްޖޭގެ މަސްވެރިކަން ކުރިނާރާންވީ ސަބަބެއް ނެތް ހަގީގަތުގަ. ދިވެހިރާއްޖޭގެ މަސްވެރިކަން ހަގީގަތުގަ ދަށެއް ނޫން އިނގޭ. މި އެހެން ދުނިޔޭގެ ގިނަ ގައުމުތަކުގަ މި ހަދާ ގޮތަކީ، މި ރިސޯސް ގިނަ ގައުމުތަކުގަ މި ހަދާ ގޮތަކީ ކޮންމެސް ބޭރު ބަޔަކަށް ނޫނީ އީޔޫ، ޖަޕާން، މި ޗައިނާ ކަހަލަ ގައުމުތަކަށް ކަނޑު ވިއްކާލަނީ އަނެއްހެން ބުނާކަމަށް ވަންޏާ އަންނާށޭ ތިމަންނަމެންގެ މި ސޮއި ސަރަހައްދުގެ މަސްވެރިކަން ކުރާ. ދިވެހިރާއްޖޭގެ އޭގެ ބަދަލުގަ މިއޮތީ ޒަމާނުއްސުރެ ބޮޑު މަސްވެރިކަމެއް އުފެދި، އެ މަސްވެރިކަން މަޑުމަޑުން ނަމަވެސް އެބަ މި ޒަމާނީވެ، މި ފަސްޓް ޖެނެރޭޝަން، މި އިންޖީނު އެޅި ހިސާބުން ފެށިގެން، މި ސަރުކާރުން ދޯނި ދޫކުރި ހިސާބުން ފެށިގެން މަސްވެރިކަން ތަރައްގީވަމުން އަންނަނީ. ދެން ޒަމާނީ ޓެކްނޮލޮޖީ ބޭނުންކުރުމުގެ އެބަހުރި ގޮންޖެހުންތަކެއް. ކިހިނެއްތޯ އެ މަސްވެރިން ވެސް އެބަ ވަރަށް މިސާލަކަށް ދޯނި ބޮޑުކުރުމަކުންނެއް ދުނިޔެ ވަކި ސައިޒް ދޯނި ބޮޑުކުރުމަކުންނެއް ގިނަ މަސް ހިފެނީކީ ނޫން. އެހެންނަމަވެސް މި ވާދަވެރިކަމާ، ހަމަ ކޮންމެ ވިޔަފާރިއެއްގަ އޮންނަ ވާދަވެރިކަމާ އެއްކޮށް އެބަ އާދޭ އޭގެއާއެކު ޓެކްނޮލޮޖީ މިސާލަކަށް ފިޝް ފައިންޑަރއާ މިހާރު ވެއްޖެ ކަމަށް ވަންޏާ، މި ބާޑް ރޭޑާ ބޭނުންކޮށްގެން، އަނެއްހެން އަތްމަތީ ދޫނި ހޯދައިގެން މަސްވެރިކަން ކުރުމާ. މި އަންނަނީ ހަމަ އަނެއްހެން މަޑުމަޑުން މަސްވެރިކަމުގެ ވާދަވެރިކަމުގެ ތެރޭގަ މާކެޓް ކޮމްޕިޓިޝަންއާއެކު. އެއީ ހަގީގަތުގަ ދުނިޔޭގެ އެހެން ގައުމުތައް ވެސް މަސްވެރިކަން ތަރައްގީވެފަ އޮތްގޮތަކީ. ދެން ދިވެހިރާއްޖޭގެ ބޮޓަލްނެކަކަށް މިވީ މަސްވެރިކަން އެބަ ރަނގަޅަށް ވަރަށް ތަފާތު ގޮތަކަށް މިއޮތީ. މަސްވެރިން މަސްވެރިކަން ކޮށްގެން އައިމަ ނޫނީ ވަރަށް މި ރަށްރަށުގެ ކޮމިއުނިޓީތަކުން މަސްވެރިކަން ކޮށްގެން އައިމަ މި ބަޔަކު މީހުން އެ މަސް ގަންނަނީ. މަސް ގަނެފަ އެކްސްޕޯޓް މި ކުރަނީ. އެހެން ގައުމުތަކުގަ މި އޮންނަނީ އެ މަސްވެރިކަން މަސް ގަންނަ މީހުން މަސްވެރިކަމުގަ ވެސް އުޅޭނީ. އެކްސްޕޯޓް ކުރާ މީހުން. ދެން ދިވެހިރާއްޖޭގެ އަނެއް ޔުނީކް ފީޗަރއަކީ މަސްވެރިކަމުން ލިބޭ ނަފާ މުޅި ދިވެހި މުޖުތަމަޢަށް ބެހިގެން އެބަދޭ ދޯ. އަސްލު ހަގީގަތުގަ ބުނާކަމަށް ވަންޏާ ޓޫރިޒަމާ މަސްވެރިކަމާ ހުރި ތަފާތަކީ ދިވެހިރާއްޖޭ މަސްވެރިކަމަށް ލިބޭ ނަފާގެ ގާތްގަނޑަކަށް 90% މިދަނީ ހަމަ ދިވެހި މުޖުތަމަޢުގަ ފެތުރިގެން މިދަނީ. އެހެންވީމަ ހަމަ އަނެއްހެން ބުނާކަމަށް ވަންޏާ މި އެންމެ ދަށު މަސްވެރިޔާއިން ފެށިގެން، މި ދޮށި އަޅާ މީހާއިން ފެށިގެން ކެޔޮޅާ ހަމަޔަށް ހަމަ ނަފާ ލިބިގެން މިދަނީ. އެހެންވީމަ އެއީ ވަރަށް ތަފާތު، ޔުނީކް، ދިވެހިރާއްޖޭގެ ކެރެކްޓަރިސްޓިކެއް. ރޭވިފަ އޮތްގޮތް ހަގީގަތުގަ ވަރަށް މި ވެލްތް ޑިސްޓްރިބިއުޝަންގަ އެންމެން ވެސް ދިވެހިރާއްޖެއަކީ ލާމަސީލު ނަމޫނާއެއް ގޮތުގަ ހަގީގަތު ބަލަނީ ވެސް. ތި ވަރަށް އުނދަގޫ ސުވާލެއް ހަގީގަތު. މިވަގުތު މި ޕީއެޗްޑީ ނިމުމާއެކު ލިބުނީ، މި ޕީއެޗްޑީގެ މެދުތެރެއިން ކަހަލަ ގޮތަކަށް ލިބުނީ ޖަޕާންގެ ނިޕޯން ފައުންޑޭޝަނުން މި ހުޅުވާލި އަނެއްހެން ބުނާކަމަށް ވަންޏާ ޕޯސްޓްޑޮކް، ޕީއެޗްޑީ ނިންމާފަ އިތުރަށް ޕީއެޗްޑީން ފާހަގަވި ކަންތައް އިތުރަށް ދިރާސާ ކުރަން ދޮޅު އަހަރުގެ ފުރުސަތެއް ދީ. ދެން އެއަށް އެޕްލައި ވެސް ނުކުރާނެ. ދެން އެކަމަކު ޔުނިވަރސިޓީން ހޭންޑް ޕިކް ކުރި މީހުންގެ ތެރޭގަ އަސްލު ހިމެނިގެން، ދެން އެ ފުރުސަތު ލިބުނީމަ މިނިސްޓްރީއަށް އަނެއްހެން އެދުނީ ކިހިނެއްތޯ އަނެއް ކުރިއަށް ދާން ބޭނުމޭ، ދޮޅު އަހަރުގެ މި ޗުއްޓީއެއް ލިބިދާނެ ކަމަށް. ދެން މިނިސްޓްރީން ނޯ ޕޭ ދިނީމާއެކު ދެން އެއަށް އެއްބަސްވީ. ދެން ދޮޅު އަހަރު ނިމުމަށްފަހު އެނބުރި މިނިސްޓްރީއަށް އެނބުރި އަންނަ ގޮތަށް މިހާރު މި ދޮޅު އަހަރު އެކޮޅު ކެނެޑާގަ މަޑުކޮށްފަ، ކެނެޑާގެ އިތުރަށް ދިރާސާ ކުރުމަށްފަހު މިކޮޅަށް އަންނަ ގޮތަށް. ދެން މިނިސްޓްރީގެ މިވަގުތު ހުރި ޑިރެކްޓަރ ޖެނެރަލް ވެސް ކިޔަވަން ދާން ބޭނުމެއް ހުރި. އެހެންނަމަވެސް އެ ކިޔަވަން މިނިސްޓްރީގެ މިވަގުތު ޓެކްނިކަލީ ކިޔަވައިގެން ތިބި އެންމެ ހަ މުވައްޒަފުން ތިބީ. އެހެންވެ ހަ މުވައްޒަފުންނަށް ވެސް ވަރަށް ބޮޑު ބުރައަކަށް ވާނެ ދޯ ދެ މީހަކު ކިޔަވަން އަނެކާ އެއްފަހަރާ ކިޔަވަން ގޮއްސި ކަމަށް ވަންޏާ. އެހެންވީމަ އެ ބެލެންސް ވެސް ނުގެއްލޭ ގޮތަށް މި ދެން އަނެއް ދުރުގަ މި ކެނެޑާގަ ހުރި ކަމުގަ ވެސް މިނިސްޓްރީން ބައިވެރިވާ ކޮންމެ ނެގޯސިއޭޝަނެއްގަ ހަމަ ބައިވެރިވެސް އިންނާނެ އެކޮޅުގަ ހުންނަ. މިހާރު ދެން އަދި ވަކިން ހާއްސަކޮށް ކޮވިޑާ އެއްކޮށް މި ހުރިހާ މީޓިންތަކެއް މި އޮންނަނީ ޒޫމް މެދުވެރިކޮށް. އެހެންވީމަ ފުދޭވަރަކަށް ފަސޭހަ އެކޮޅަށް. ދެން ހަމައެކަނި ތަފާތަކީ ޝިނާން ކޮންމެ ރޭގެ ދަންވަރު 3 ޖަހާ ހޭލާ އިނދެގެން ބައިވެރިވުން. އެހެންނޫނީ އަނެއްހެން ވަރަށް މި ހަމަ ކޮންމެ ނެގޯސިއޭޝަނެއްގަ ވެސް ބައިވެރިވަމުން އަންނަނީ. ދެން އެ ފުރުސަތު މި ޒަހާ ހުންނެވިއިރު ވެސް އަދި މިހާރު ޑޮކްޓަރ ހުސެން ހުންނެވިއިރު ވެސް ހަމަ ދެއްވަމުން އައީ. މަސްވެރިކަމުގެ އެއީ ތަފާތު ކަމަކީ. މަސްވެރިކަމުގެ ކިޔަވާ ކޮންމެ ކުއްޖަކަށް އެބައޮތް ފުރުސަތު ހަގީގަތުގަ މިނިސްޓްރީގަ ވެސް އަދި މުޅި އިންޑަސްޓްރީގަ ވެސް. އެއީ ވަކިން މިސާލަކަށް ފުޑް ޓެކްނޮލޮޖީގެ ދާއިރާއިން ކިޔެވި ކަމުގަ ވިޔަސް، މި މަސްވެރިކަން މެނޭޖް ކުރުމުގެ ދާއިރާއިން ކިޔެވި ކަމުގަ ވިޔަސް ވަރަށް ހަގީގަތު މަސްވެރިކަމުގެ ދާއިރާއަށް އެބައޮތް ފުރުސަތު. ދެން މި ހަމައެކަނި އަނެއްހެން އޮތް އޮބްސްޓަކަލްއަކީ ސިވިލް ސަރވިސުން ލިބޭ މުސާރަ. މިސާލަކަށް މާސްޓަރސް ހަދާ އަންނަ ކުއްޖަކު މިހާރަކު ވަރކެއް ނުކުރާނެ 11,000 ރުފިޔާއަކަށެއް. މި އަނެއްހެން ބުނާކަމަށް ލައިފެއް ސަސްޓެއިނެއް ނުކުރެވޭ. އެހެން ސިވިލް ސަރވިސުން އެވަރަށް މުސާރަ ދޭހާ ހިނދަކު ކިޔަވައިގެން ތިބި ގާބިލް ބަޔަކު ނާންނާނެ މަސްވެރިކަމުގެ ދާއިރާ ތަރައްގީކޮށް ބަލަހައްޓާކަށެއް ހަގީގަތު ޖޮއިނެއް ނުކުރާނެ. އެއީ އެންމެ ބޮޑު އޮބްސްޓެކަލްއަކީ. އެ އޮބްސްޓެކަލް މި ދުއްވާލެވޭ ނޫނިޔާ، އެ ބެރިއަ ދުއްވާލެވޭނެ ގޮތެއް އޮތްޖެ ކަމަށް ވަންޏާ ވަރަށް ގިނަ ކުދިން ޖޮއިން ކުރާނެ މަސްވެރިކަން. ދެން މީގަ ވިސްނާލަން ޖެހޭ ތަންކޮޅަކީ މިނިސްޓްރީ މި ސިޔާސަތުތައް ކަނޑައަޅާނީ، މަސްވެރިކަން ރާވާ ތަރައްގީ ކުރާނެ މިސްރާބު މި ދައްކާނީ. އެ މިސްރާބު ދައްކަން އެ ގާބިލް ބަޔަކު ނެތްކަމަށް ވަންޏާ މި އިސްމާލް ވިސްނާލަން ދެން ދާނެ ގޮތެއް. އެއީ ހަގީގަތު މިނިސްޓްރީއަށް ދިމާވެގެން އުޅޭ މައިގަނޑު މައްސަލައަކީ. ގާތްގަނޑަކަށް ހަ މުވައްޒަފުން ދިވެހިރާއްޖޭގަ އުޅޭ 1100 ދޯނި ބަލަހައްޓާ މި ހުރި މައްސަލަތައް ހުރެއްޖެއްޔާ ރަނގަޅު ކުރަން ކިހިނެއް އެކަން ކުރާނީ އިސްމާލް؟ އެއީ އަސްލު ދިމާވާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ ވެސް.